여기는 화장실인데, 오, 여기도 올수리 해가지고 되게 고급스럽고 세련된데. 아, 여기는 옷방인데, 와, 명품이 엄청 많아. 네, 여기까지. 아, 여기는 아이방인가 보다. 아, 근데 아이방이 무슨 안방같이 엄청 크다. 와, 아니, 여기 바로 옆에 이렇게 월봉산이 있네. 와, 산책로가 진짜 가깝고 좋다. 여기 천안, 아산역 KTX까지 솔직히 도보로 5분 만에 못 가는 게 이상할 정도야. 갤러리아 백화점 있지? 이마트 트레이더스 있지? 여기는 진짜 단점이 뭐지? 내가 돈이 없다는 게 단점이야. 살 돈이 없다. 지원 단점이 없어. 아, 돈이 없어. 그렇구나. 이 바닥에 이 헤링본 스타일의 마루에 좀 눈이 가더라고. 이 거실이 넓어야지 잘 어울린대. 맞아, 이거 30평대 이거 하면은 세상 안 어울려. 그러니까 그래서 여기가 넓어서 딱인 것 같네. 잘 어울리네.